ఒక అన్న పాట పాడారు కదా, వాళ్ళ నాన్న పచ్చి తాగుబోతు, రౌడీయిజం చేసేవాడు. కుటుంబం పూర్తిగా పతనమైపోయింది. ఎందుకు పతనమైపోయింది అంటే తండ్రి కొన్న వ్యసనాలను బట్టి, దురలవాట్లను బట్టి, చేసిన రౌడీయిజాన్ని బట్టి. తో ఇదొక కుటుంబరా? అసలు వీళ్ళు ఒక పిల్లల ఫంక్షన్స్ జరిగితే పిలవరు, ఆడు తాగుబోతుడురా, రౌడీయిజం చేసేవాడురా, ఎప్పుడు ఆటోలో రాడ్లు పెట్టుకొని తిరుగుతాడురా, ఎవడు గొంతుకు వస్తాడో, ఎవడిని చంపేస్తాడో ఎవడికి అర్థం కాదురా, వాడు తాగుబోతాడురా అని ఓ రకంగా వాళ్ళ రక్త సంబంధికుల మధ్యలో నుంచి ఆ కుటుంబాన్ని వెలివేశారు. అసలు ఇది ఒక కుటుంబమా? వీళ్ళు ఒక మనుషుల పురుగును చూసినట్లుగా చూడటం ప్రారంభించారు. తను 6వ తరగతిలో ఉన్నప్పుడు వాళ్ళ నాన్న చనిపోయాడట. ఎందుకు? తాగి తాగి లివర్ పాడై తాగి తాగి అనారోగ్యంతో చచ్చిపోయాడట. కన్న తండ్రిని కళ్ళతో చూశాడు. నా తండ్రి నా ఇంటికి దీపంగా ఉండాల్సినోడు దీపంగా ఉండకపోక శాపంగా ఉండటానికి ఆ త్రాగుడే కదా కారణం, ఈ స్మోకింగ్ కదా కారణం, ఈ రౌడీయిజమే కదా కారణం, ఈ కొట్లాటే కదా కారణం అని 6వ తరగతి చదివేటప్పుడు నిర్ణయం తీసుకున్నాడట. దేవా, నేను బ్రతికున్నంత కాలం, నా బ్రతుకు కాలములో మద్యాన్ని నా జీవితంలో ముట్టకూడదు, గొడవలకు నేను వెళ్ళకూడదు, అల్లరి జనంగా బ్రతకూడదు. నా తండ్రి నా వంశవృక్షానికి ఒక శాపం అయ్యాడు. ఆయన కడుపును పుట్టిన నేను నా వంశవృక్షానికి నేను దీపంగా మారాలి. ఏ దురలవాట్ల బానిన పడకుండా నన్ను బ్రతికించయ్యా, ఏ పాపంలో జారిపోకుండా నన్ను నీ కొరకు నిలవబెట్టాయని చదివించే తండ్రి లేకపోయినా, పేదరికాన్ని అనుభవించే తల్లున్నా, మానవ మాటల్లో చెప్పాలంటే తినటానికి తిండి లేని స్థితిలో కష్టపడి చదువుకోవటం ప్రారంభించాడు. డిప్లొమా చదువుకున్నాడు. బెంగళూరులో HAL కంపెనీలో గవర్నమెంట్ ఉద్యోగాన్ని సంపాదించాడు ఆ బిడ్డ. బంధువులంతా ఏమంటారో తెలుసా? మీ నాన్న మన కుటుంబానికి శాపమైతే ఇదే కుటుంబానికి నువ్వు దీపం వంటి వాడిగా మారేవయ్యా. బ్రతికిన కొద్ది కాలం, అమ్మా, బ్రతికిన కొద్ది కాలం నిన్ను కట్టుకున్న నీ భర్త నిన్ను చూసి పదే పదే అనాలి, నువ్వు నాకు దీపం లాంటిదానివమ్మా, నువ్వు ఎక్కువ కాలం బ్రతకాలమ్మా, నువ్వు మోకరించి ప్రార్థన చేస్తే చాలమ్మా, ఆ ప్రార్థనే నాకు దీపం వంటిదని. కట్టుకున్న భార్య, కడుపున పుట్టిన పిల్లలు, కన్న తల్లిదండ్రులు, మీకు వాక్యాన్ని బోధించే సేవకులు మిమ్మల్ని చూసి వీరు సంఘానికి శాపం కాదు, వీళ్ళు దీవెన, ఈ శబ్దాలు మనలను గూర్చి ప్రజలు మాట్లాడుకుందురుగాక.